잘들 쉬셨어요? 박본 디디 유르파우카. 강릉 계신 자들 잘 쉬셨어요? 티 강릉 거 박본 디마이. 시간이 오전 예배 끝나고 오후 예배 또 드리려고 하니까 시간이 살짝 애매해서 좀 호텔에 안 가고 여기서 그냥 한숨 잤어요. ก็มีเวลาไม่พอนะครับปกติอาจารย์ก็ตอนเช้านมัสการไปลงในภาคนิดนึงก็มาแต่ว่าเวลาสั้นๆภาคอยู่ที่เกาหลีนะครับ 강릉에서 예배 드릴 때도 주일날 오전 예배 드리고 오후 예배 드리는 사이에 잠깐 깜빡 잠들거든요. ที่ครั้งนึงก็เหมือนกันนะครับอาจารย์ก็ตอนเช้านมัสการแล้วก็ภาคนิดนึงแล้วก็ตอนบ่ายนมัสการต้องไปนะ 강릉에서 제가 목양실에서 잠깐 자는데 여기서는 그냥 잤어요. เพราะว่าที่ครั้งนึงนะครับห้องอาจารย์ก็มีอยู่แล้วอยู่ที่จังนะครับภาคที่นั่นแต่ว่าที่นี่ก็ไม่มีแล้วก็นอนเก้าอี้ภาคนิดนึง 제가 우리 안디옥교회 강릉의 안디옥교회 개척할 때부터 느꼈던 건데 그때는 제 목양실이 없었어요. 그냥 이 예배당 안에서 제 책상 하나 두고 이렇게 있었어요. 그러니까 피곤하고 힘들면 그냥 이 장의자에서 그냥 누워 잤거든. ประมาณ25 ปีก่อนนะครับอาจารย์นอนต้นอดคิดจังนะครับมันไม่มีห้องพักอาจารย์แล้วก็เวลานมัสการจะพักนะครับบนเก้าอี้นอนพักนิดนึงอย่างนี้เลยนะครับ 근데 그때 느낀 것이 굉장히 개운하다 항상 느꼈거든요. 여기서 자면 교회에서 장의자 누워 자면 굉장히 이렇게 잘 풀리고 개운해지는 거예요. เวลานั้นนะครับพักอยู่ที่เก้าอี้ทุกคนคิดว่าก็ไม่สะดวกแต่ว่าอาจารย์ก็นั่งเก้าอี้อยู่ในโบสถ์นะครับสบายมาก 그것이 지금 강릉의 안디옥 교회 그 장소에서도 또 거기서 가끔 어쩌다가 한번 그 교회 자기자에서 누워서 깜빡 잠들 때가 있는데 그때도 굉장히 편해지고 개운해지는 거. 이거 좀 끄라고요. 그건 좀 이거 좀 저쪽 뒤에 끄고. 네. ก็อาจารย์ก็เหมือนกันนะครับปกติก็ห้องอาจารย์ภาคอยู่ที่นั่นแต่ว่านานๆที่หนึ่งครั้งนะครับอยู่ในที่จังนะครับนั่งนอนเก้าอี้นะครับรู้สึกจะมันสบายมาก 우리 교회 신자들도 오전 예배 끝나고 오후 예배 드리려면은 우리 청년들 특히 자기장에서 이렇게 막 누워서 자요. ก็ที่จะครั้งนึงก็เหมือนกันนะครับต้นเช้านมัสการ3 ชั่วโมงไปแล้วก็กินข้าวแล้วมากแล้วก็เวลาต้นใบนมัสการนะครับพักนิดนึงที่นอนเก้าอี้นุ่มๆ 그 เศร้า 친구들도 저와 같은 생각을 느끼는지 안 느끼는지 모르겠는데 하여튼 오늘도 여기서 누워서 자니까 호텔에서 잠깐 자는 것보다 여기 누워서 자는 게 훨씬 더 효율이 좋네. อาจารย์ความรู้สึกว่านอนที่โรงแรมและนอนที่อยู่เก้าอี้นะครับนอนที่อยู่เก้าอี้ก็มันรู้สึกจะดีกว่า 하여튼 잘 쉬었다는 것이고 여러분들도 늘 잘 몸이 피곤하지 말고 잘 강건하길 바랍니다. หมายถึงว่าพักผ่อนก็ดีพี่น้องทุกๆท่านนะครับพักผ่อนก็เหมือนดีมากร่วมกันนะครับ 육체가 늘 강건해지십시오. ทุกๆคนนะครับสุขภาพแข็งแรงด้วยนะครับ 육체가 강건해지기 위해서 가장 먼저 중요한 것이 뭐라고 그랬어요? ร่างกายสุขภาพแข็งแรงเนี่ยสิ่งที่สำคัญที่สุดคืออะไรเหรอครับ 뭐라고 그랬어요? 제가 계속 어저께 밤 오늘 아침 계속해서 설교한 것이 뭐라고 그랬어요? 뭐가 가장 중요해요? ตั้งแต่เมื่อคืนนะครับแล้วก็ตอนเช้าเนี่ยอาจารย์เทศนาตลอดคืออะไร 생각. ความคิดนะครับความคิด 이게 가장 중요한 거예요. ความคิดก็สำคัญมาก 생각이 피곤하지 말아야 되고 생각이 빨리 보수되고 생각이 빨리 치유되고 그래야 되는 ควา 거예요. มคิดก็ห้ามเหนื่อยแล้วก็เวลาลงนะครับต้องยืนเร็วมากเปลี่ยนคิดเร็วด้วยครับ 홍수 나서 이렇게 멀쩡해진 것 같던데 아까 밥 먹으면서 이 교육관에서 밥 먹으면서 제가 가방을 이렇게 벽에다 기대놨더니 페인트가 제 가방에 이렇게 묻어나더라고. ก็อาจารย์ตอนแรกคิดว่ามันสภาพมันดีแต่ว่าอยู่ที่ห้องพักนะครับอาจารย์นั่งเก้าอี้แล้วก็กระเป๋าดินผนังนะครับแล้วก็ตีซี่ด้วยกระเป๋าอ่ะ 벽이 물에 불어가지고 페인트가 이제 약해진 거죠, 칠이. เพราะว่าซี่นี่ก็อืดแล้วก็กำลังจะออกด้วย 그러니까 뭐든지 그 물에 빠지거나 불에 타거나 어떤 어려움을 당하고 고통의 문제를 당하면은 이 상책이라는 것이 흔적이라는 것이 남는 거예요. ก็เมื่อไหรก็ได้นะครับมันสินค้าหรือนักร่างกายหรืออะไรก็ได้นะครับถ้าโดนอะไรมานะครับต้องมีแผลด้วย 그 시간이 길어질수록 흔적이라는 것은 더 깊어지는 거예요. เพราะว่าอยู่โดนนานๆนะครับแผลก็ใหญ่ 이 생각이 틀어진 상태에서 생각이
혼돈스러운 상태가 오래가면은 그 상체기가 흔적이 오래 남는 거예요. เพราะว่าความคิดผิดก็อยู่นานๆนะครับบนความมีแพร่นะครับใหญ่ขึ้นนะครับ 그 빨리 빠져나와야 เพราะ 돼요. ฉะนั้นต้องออกจากที่นี่เร็วด้วย 잘못된 생각을 오래 품고 있으면은 이 생각 안에서 이게 상처가 더 커지는 거예요. ความคิดผิดเนี่ยแก้ไว้นานๆนะครับมีแพร่ใหญ่ขึ้นนะครับ 그래서 제가 우리 강릉의 안디옥교 신자들한테 종종 권면하는 말이 있어요. 어려움을 겪고 마음이 상하면은 이불 뒤집어 쓰고 집에 누워있지 말라는 거예요. อาจารย์ก็ทุกครั้งก็อยู่คิดจากครั้งหนึงเทศนาว่าเวลาโทนอะไรก็เสียใจอะไรก็อยู่เข้าไปห้องผ้าห่มอุ้มแล้วก็นอนห้ามนอนแบบนี้ 이 생각이 그대로 있는 상태에서 아무리 이불 뒤집어 쓰고 있어봐야 바뀔 거 아무것도 없어요. ไม่เปลี่ยนคิดนะครับแล้วก็ผ้าห่มอุ้มแล้วก็อยู่ที่ห้องนะครับเปลี่ยนอะไรก็ไม่ได้เลย 이 생각을 보수할 수 있는 것은 성령과 말씀밖에 없어요. ความคิดเปลี่ยนก็อะไรได้อะไรนะครับโดยพระวิญญาณบริสุทธิ์และพระคำนะครับ 생각을 빨리 보수하는 것, 회복시키고 치유하는 것은 성령과 은혜와 말씀밖에 없는 ค 거예요. วามคิดกับการกู้ขึ้นเร็วดีที่สุดวิธีการคืออะไรนะครับพระคำและพระวิญญาณบริสุทธิ์และพระคุณพระเจ้าครับ 그 은혜 받아야 되고 말씀 들어야 되고 기도해야 되고 말씀 들어야 되고 그거밖에 없는 ต้อ 거예요. งได้รับพระคุณพระเจ้าและก็ฟังเทศนาและอธิษฐานและทุกอย่างทุกสิ่งก็นมัสการกับพระเจ้าครับ 사람 사는 세상이 다 똑같을 텐데 한국에서나 뭐 여기서나 마찬가지겠죠. 한국에서도 그런 사람이 저 사람 참 영적이다 뭐 그런 말 하는 사람이 있어요. ก็ที่นี่และเกาหลีก็เหมือนกันนะครับบางคนก็ดูคนนี้ว่าคนนี้เป็นจิตวิญญาณก็ตื่นอยู่แล้วนะ 정말 영적인 사람도 있을 거예요. อาจจะจริงๆก็ตื่นจริงด้วย 영적인 사람이 있겠죠. ก็อาจจะมีคนนั้นด้วย 근데 많은 경우 또 잘못돼서 영적인 사람인 것처럼 보이려고 하는 것도 또 많아요. แต่ว่าบางคนนะก็ไม่ใช่คนจิตวิญญาณตื่นนะครับแต่ว่ารู้สึกจะผมตื่นนะอย่างนี้ก็ได้นี่ 그래서 성경 안에서 그런 사람들이 바리새인들이에요. ก็ผู้เป็นนี่เดียวก็ในพระคำนะครับก็พระเยซูตรัสว่าเป็นคนฟาริสีครับ 내가 영적인 사람으로 보이려고 하는 เพราะว่า 거예요. ผมอยากเป็นคนตื่นจิตวิญญาณนะอยากจะโชว์แสดงเฉย 내가 아주 경건한 사람처럼 보이려고 하는 ๆ 거예요. เราเป็นสุภาพด้วยแล้วก็ต้อนรับพระเจ้านะครับว่าจิตตื่นจิตวิญญาณนะพูดอย่างนี้ 그래서 예수님께서 말씀하실 때 금식하면서 얼굴을 뭐 어둡게 하지 말고 찡그리지 말고 그러지 말고 오히려 금식하면서 얼굴을 환하게 화장도 하고 단정하게 하고 아무렇지도 않은 것 같이 그렇게 하라고 그래요. เวลาพระเยซูตรัสก็ในพระคัมภีร์ว่าเวลาอดอาหารนะครับบางคนก็บอกผมอดอาหารนะแล้วก็หน้าตาไม่เหี่ยวอย่างก็ห้ามทำแบบนี้ เวลาอดอาหารนะแต่งหน้าดีๆด้วยแล้วก็นั่งหน้าดีๆด้วยหมดสุขภาพแข็งแรงนะ ทุกคนก็ไม่รู้คนที่เป็นอดอาหาร 경건이나 영적이라는 것은 그런 유가 아니기 때문에 예수님께서 그런 거 하지 말라고 그러는 เพราะว่าตื่นจิตวิญญาณนะครับไม่ใช่อดอาหารแล้วก็หน้าตาเหี่ยวแบบนี้นะครับ 저 사람 참 영적이다 이렇게 생각하고 또 그렇게 보이려고 하는 것이 무엇을 몰라서 어떤 걸 몰라서 사람들이 그렇게 하는 거냐면 ทำไมทุกคนบอกว่าคนนี้ก็ตื่นจิตวิญญาณหรือไม่ตื่นก็เข้าใจผิดคืออะไรรู้ไหม 사람 안에 어떤 영적인 것들 어떤 영적인 것이 사람 안에 존재한다고 사람 안에 어떤 영적인 것이 존재한다라고 사람들이 착각하기 때문에 그러는 เพราะ 거예요. ว่าเข้าใจผิดว่าจิตวิญญาณนะครับข้างในเก็บที่ไหนก็มีสถานที่ก็มีอย่างนี้คิดเป็นนั่นเลยนะครับ 사람 자체는 영적이지 않아요. เพราะว่ามนุษย์เป็นไม่เป็นจิตวิญญาณนะครับ 사람 자체는 영적인 것이 하나도 없어요. ในมนุษย์นะครับจิตวิญญาณก็ไม่มีอะไรสักคำเลย 우리가 영적인 것이 되는 것은 오직 성령님이 나에게 함께 주셔야지만 영적이 되는 เรา 거예요. จิตวิญญาณได้คืออะไรตื่นได้คืออะไรครับเพราะพระวิญญาณบริสุทธิ์จ้องกับเรา 사람 자체로는 영적이지가 않다고요. มนุษย์เฉยๆนะครับตื่นจิตวิญญาณก็ไม่ได้เลย 성령님이 우리에게 오셔야지만 성령께서 나를 친밀하게 가깝게 대해 주셔야지만 그때만 우리는 영적인 것이 되는 거예요. พระวิญญาณบริสุทธิ์แสดงมาและจ้องเรานะครับเราก็จิตวิญญาณก็ตื่นได้ 성령님이 우리에게 오셨을 때는 그래서 성령의 일들이 나타나지는 거예요. พระวิญญาณบริสุทธิ์จ้องเรานะครับทำงานกับพระวิญญาณบริสุทธิ์เนี่ยครับเปิดเผยได้ด้วย 아까 오전에 말씀드린 것처럼 구원의 일들이 나타나요. ต้นเช้าอาจารย์เทศนาครับเหมือนความรอดเนี่ยทำงานความรอดก็ขึ้นได้ด้วย 슬픈 것
우울한 것, 상한 그런 것도 치유받고 병든 육체도 치유받고 하나님의 구원의 일들이 나타나기 시작하는 거예요. เลยก็ความเสียใจกับความลำบากหรือร่างกายสุขภาพไม่ดีหรือพระวิญญาณบริสุทธิ์จ้อมนะครับการก็คือสภาพเดิมนะครับ 영적인 분은 하나님 한 분밖에 เพ 없어요. ราะว่าจิตวิญญาณตื่นผู้เดียวนะครับเป็นพระเจ้า 다시 말씀드리면 영적인 분은 하나님 한 분밖에 เพราะว่า 없어요. พระวิญญาณบริสุทธิ์ตื่นตลอดเนี่ยผู้เดียวนะครับเป็นพระเจ้า 그 영적인 하나님이 영이신 하나님이 우리에게 임하실 때 사람도 영적인 것이 되는 거예요. จิตวิญญาณของพระเจ้านะครับจ้อมกับเรานะครับมนุษย์เป็นจิตวิญญาณก็ตื่นได้ 근데 하나님께서 성령께서 우리와 함께 하시지 않으면 이 사람은 뭐 별 경건을 모양을 내더라도 이 사람은 영적이진 거 아닌 거예요. ใครก็ได้นะครับพระวิญญาณบริสุทธิ์ไม่จอมแต่ว่าผู้เดงว่าผมก็ตื่นจิตวิญญาณนะอันก็โกไม่ได้เลย 창세기 1장을 보면 하나님께서 천지를 창조하시고 사람을 창조하세요. ปฐมกาลบทที่หนึ่งนะครับพระเจ้านะครับสร้างโลกในโลกและก็สร้างมนุษย์ด้วย 그래서 여섯째 날 마지막 날에 하나님께서 사람을 창조하실 때 이렇게 말씀하세요. 우리의 형상을 따라 하나님이 이르시되 우리의 형상을 따라 우리의 모양대로 우리가 사람을 만들고 แล้วพระเจ้าเวลาวันที่หกนะครับสร้างมนุษย์พระเจ้าตรัสอะไรนะครับเราสภาพพวกเราและก็นิสัยพวกเรานิสัยเราและก็ทำสร้างมนุษย์ 하나님께서 우리의 형상을 따라 하나님의 형상을 따라 하나님의 모양대로 하나님이 사람을 만드셨다는 거예요. พระเจ้าสร้างมนุษย์นะครับเหมือนสภาพพระเจ้านิสัยพระเจ้าเหมือนอะไรนะคือเอ๊ะทำจากพระเจ้านะครับสร้างมนุษย์เลย 뭐 해야 저기서? 뭐 설명이? 예, 그 6장. 예. 하나님의 형상대로 하나님의 모양대로 사람을 만들었다고 하니까 사람들이 뭘 착각을 하냐면 다요. 하나님의 형상과 하나님의 모양대로 사람을 만들었다고 성경이 말씀하시니까 사람들이 뭐 어떻게 착각을 하냐면 하나님도 우리와 같은 모양인가 보다 이렇게 착각을 해요. ก็มนุษย์เข้าใจผิดนะครับในพระคัมภีร์บันทึกว่าสร้างมนุษย์นะครับเหมือนจากพระเจ้าแล้วก็มนุษย์เข้าใจผิดว่าเราแต่งตัวรู้สึกเป็นอย่างกับเราก็เหมือนพระเจ้า 그래서 하나님도 우리 사람같이 생겼나 보다 이렇게들 착각을 แล้ว 해요. ก็เข้าใจผิดว่าพระเจ้าเนี่ยแต่เหมือนสภาพเหมือนเรานะครับอย่างนี้เลย 아니요. 사람의 모양과 사람의 형상대로 하나님이 닮은 것이 아니라 하나님의 형상과 하나님의 모양대로 사람을 만든 거예요. ก็พระเจ้านะครับเราทำจากพระเจ้าใช่ไหมครับก็สภาพหรือ형상이 뭐예요 목사님? พระชายาของพระเจ้า พระชายาของพระเจ้านะครับแต่ว่าเรามนุษย์เข้าใจผิดว่าเราเหมือนพระชายาเหมือนพระเจ้านะอย่างนี้เลยนะครับ 근데 출애굽기 등을 비롯해서 십계명의 말씀 보면은 어떤 형상이든지 만들지 말고 어떤 형상에다가도 절하지 말라고 하나님 말씀하세요. 그렇게 형상을 만들어 놓고 어떤 보이는 형상을 만들어 놓고 거기다 절하면 이것을 우상 숭배라고 하고 그런 사람 돌로 쳐 죽이라고 하나님께서 엄격하게 명령하셨어요. ในอุปยนะครับ10 ข้อนะครับพระเจ้าตรัสว่าพระชายาอะไรก็ได้แต่งตัวอะไรก็ได้ห้ามสั่งห้ามป่านแล้วก็ห้ามนมัสการที่นั่นถ้าคนเป็นนะครับก่อนเอามาก็โดนให้ตายเลย 그러니까 우리 하나님은 우리 이렇게 보이듯이 어떤 형상을 가지신 사람 이렇게 보이듯이 사람 형상 가진 그런 형상 가진 분이 아니라는 거예요. 왜? 하나님께서 아무런 형상도 만들지 말라고 하나님 형상이 아니니까 하나님 형상이 아니까 아무 형상도 만들지 말라고 말씀을 하시는 จ 거예요. ริงๆแล้วพระชายาเนี่ยพระเจ้าไม่มีอะไรเลยนะครับแปลว่าจิตวิญญาณเห็นได้ไหมไม่ได้เลย แต่ว่านิสัยเหมือนพระเจ้านะครับปั้นมนุษย์ก็พระเจ้าบอกว่าห้ามสร้างอะไรรูปเขารูป 그래서 하나님의 모양을 따라 하나님의 형상을 따라 사람을 만들었다는 것은 어떤 형상, 하나님의 어떤 형상을 가지신 분이 아니라 그런 것과는 전혀 다른 형상이 없는 분이라는 거예요. 하나님의 모양은 형상이 없다는 거예요. 하나님의 형상은 형상이 없다는 거예요. 하나님의 모양은 어떤 모양이 없다는 거예요. 하나님의 형상도 모양도 없는 분이에요. ไม่ถึงว่าพระชายของพระเจ้านะครับเห็นไม่ได้เลย แต่ว่ามนุษย์เข้าใจผิดว่าเหมือนเราอย่างเหมือนพวกเราอย่างนี้เลยนะครับ
그래서 또 창세기 2장 7절에 보면 사람 창조에 대해서 한 번 더 주님 하나님 말씀하세요. แล้วก็ปฐมกรรมบทที่หนึ่ง 여호와 하나님이 땅의 흙으로 사람을 지으시고 생기를 그 코에 불어넣으시니 사람이 생명이 되었다. แล้วพระเจ้าสร้างมนุษย์ใช่ไหมครับทั้งจะพุ่งกระดินนะครับแล้วก็ลมเป่าให้ใจนะครับแล้วก็มนุษย์เป็นมีชีวิตได้ 사람이 생명이 되었다. มนุษย์เป็นมีชีวิตได้ด้วย 자, 사람이 생명이 되었을 때 하나님의 보시기에 하나님의 모양대로 하나님의 형상대로 지으심 받은 존재라는 거예요. แล้วลมหายใจของพระวิญญาณบริสุทธิ์เข้าไปมนุษย์นะครับพระเจ้าเห็นว่าเราพระฉายาของพระเจ้าเป็นมนุษย์เป็นท่านเป็นนั่น 그때 또 하나님께 뭘 말씀하셨냐면 하나님의 생기를 그 코에 불어넣으시니 사람이 생명이 되었다. แล้วบันทึกว่าลมของพระเจ้านะครับให้เข้าไปมนุษย์เป็นมีชีวิตนะ 하나님의 호흡을 불어넣으시니까 사람이 이런 형상 가진 사람이 생영이 되었다. 영이 되었다 말씀하세요. แล้วก็ลมของพระเจ้านะครับเข้าไปมนุษย์เดี๋ยวมนุษย์เป็นจิตวิญญาณได้ด้วย 하나님의 생기가 들어오니까 우리가 영이 되는 거예요. เพราะว่าลมของพระเจ้าก็เข้ามามนุษย์ได้แล้วมนุษย์เป็นจิตวิญญาณตื่นจิตวิญญาณได้ครับ 하나님의 생긴 성령님이 우리에게 임하시니까 우리가 영이 되는 거예요. ลมคืออะไรครับพระวิญญาณบริสุทธิ์พระวิญญาณบริสุทธิ์เข้าไปมนุษย์เป็นจิตวิญญาณก็ตื่นได้ 우리가 하나님의 형상과 하나님의 모양대로 지음받았다는 것은 우리가 그렇게 생영으로 지음받았다는 거예요. ไม่ถึงว่าพระชายาสร้างมนุษย์จากพระชายาของพระเจ้านะครับอันนี้เรียกว่าโดยพระวิญญาณบริสุทธิ์นะครับสร้างมนุษย์เลย 그리고 그렇게 생명이 되는 것은 하나님의 성령께서 우리에게 임하셔야지만 하나님의 생기이신 하나님의 성령이 우리에게 임하셔야지만 우리가 생명이 되는 거예요. จิตวิญญาณมีชีวิตคืออะไรนะครับโดยพระวิญญาณบริสุทธิ์เข้ามาได้แล้วเราเป็นจิตวิญญาณตื่นได้ 결국 창세기 1장에서 하나님의 모양과 하나님의 형상을 따라서 만들었다는 것은 하나님께서 우리를 생명으로 지으셨다는 거예요. ก็ปฐมกรรมบทที่หนึ่งว่าสร้างมนุษย์นะครับพระชายาของพระเจ้าใช่ไหมครับอันนี้เรียกว่าเป็นลมพระวิญญาณบริสุทธิ์จ้องเข้าไปมนุษย์แล้วก็มนุษย์เป็นตื่นจิตวิญญาณได้ 그러니까 생명이 하나님의 모양이고 생명이 하나님의 형상인 거예요. 생명이 뭐예요, 목사님? 생명이 일단 라이프 스피릿 살아있는 영. 미치비 부미치비이 생명이에요. 아. 부미치비. ผู้มีชีวิตนะครับต้องโดยพระวิญญาณบริสุทธิ์เท่านั้น 그러니까 성령님이 우리에게 생기로 임하셔서 우리가 생명될 때 성령님 우리에게 오실 때만 우리가 하나님의 모양이 되고 하나님의 형상이 되는 거예요. เพราะฉะนั้นปกตินะครับเราต้องพระชายาของพระเจ้าเหมือนไม่เป็นนะครับต้องพระวิญญาณบริสุทธิ์จ้อมเสร็จแล้วเราเหมือนพระชายาของพระเจ้าเป็นได้ด้วย 이렇게 사람의 육체로 보이는 것이 하나님의 형상이 아니라 성령께서 우리에게 오셔서 우리가 생명이든 우리가 생명이 되었을 때 그 생명이 하나님의 형상이고 하나님의 모양이라는 거예요. ร่างกายเนื้อหนังแบบนี้นะครับไม่ใช่เราก็ตื่นจิตวิญญาณนะครับต้องพระวิญญาณบริสุทธิ์จ้อมเสร็จแล้วเราผู้มีชีวิตและตื่นจิตวิญญาณได้ครับ 그래서 요한복음 4장 24절에서 예수님 말씀하셨어요. 하나님은 영이시니 예배하는 자가 영과 진리로 예배드려라. โยมบทที่2ข้อ4ว่าพระเจ้าเป็นจิตวิญญาณเพราะฉะนั้นเรานมัสการจริงใจและจิตวิญญาณด้วย 하나님은 형상이 있지 않아요. 하나님은 영이에요. พระเจ้านะครับไม่มีนางไก่นะครับเป็นจิตวิญญาณ 영이신 하나님이 우리에게 임하실 때 우리가 생명이 되고 그 생명이 되었을 때 우리가 하나님의 형상이고 하나님의 모양이라고 말하는 거예요. แล้วเราเมื่อไหร่จะเป็นพระชายาของพระเจ้าได้หรอครับพระวิญญาณบริสุทธิ์จ้อมเราเวลานั้นเราพระชายาของพระเจ้าตามได้ด้วย 그러니까 영과 진리로 예배드리라는 것은 무슨 말이에요? 우리 안에 성령님이 임하신 상태에서 예배드리고 성령으로 임하신 주님의 말씀 가운데서 말씀 붙들고 내 생각이 말씀께 붙들려서 예배드리라는 거예요. เวลานมัสการจิตวิญญาณและจริงใจนมัสการคืออะไรนะครับพระวิญญาณบริสุทธิ์จ้อมเสร็จแล้วเรานมัสการอันนี้ก็จริงใจและจิตวิญญาณร่วมกันนมัสการได้ครับ 사람들이 하나님의 말씀에 불순종해서 이 하나님의 생명됨이 다 무너져 버렸어요. เพราะว่ามนุษย์นะครับไม่เชื่อฟังพระเจ้าและก็
พระชัยของพระเจ้าพังหมดเลย 사람들이 다시 육체로 다 돌아가 แล้ว 버렸어요. ก็กำมือเนื้อนั่งอย่างเดียว 그래서 예수님께서 이 땅에 오셔서 하나님의 그 생명된 하나님께서 본래 말씀하신 생명된 자로 우리들을 회복시켜 주시려고 예수님께서 이 땅에 오신 거예요. แล้วพระเยซูแสดงมาครั้งแรกคืออะไรครับเราก็การกู้คืนพระชัยของพระเจ้า 예수님께서 우리 죄를 다 용서하여 주심으로 우리 죄를 다 용서하여 주심으로 하나님께서 성령께서 우리에게 임하실 수 있도록 십자가로 문을 열어 주신 거예요. เพราะฉะนั้นพระเยซูนะครับเราล้างบาปให้เราเรียบร้อยเพราะว่าเราสกปรกนะพระวิญญาณบริสุทธิ์เจ้าไม่ได้โดยพระโดยพระเยซูเท่านั้นพระวิญญาณบริสุทธิ์เจ้าเราการกู้คืนพระชัยของพระเจ้าได้ครับ 그러니까 내 안에 죄가 있으면 내 생각 안에 죄가 있으면 하나님 우리에게 임하시지 않는 거예요. แล้วความคิดนั้นก็มีบาปเยอะนะครับพระวิญญาณบริสุทธิ์เจ้าเราก็ไม่ได้ 하나님의 생기로 우리에게 임하시지 않는 거예요. ก็พระวิญญาณบริสุทธิ์เจ้าเราไม่ได้นะครับเพราะว่าเรามีบาป 성령께서 임하셔야지만 우리는 생명이 되는 거예요. พระวิญญาณบริสุทธิ์เจ้าเสร็จแล้วก็ผู้มีชีวิตได้ 근데 우리가 사람이 죄가 있기 때문에 하나님께서 우리에게 오실 수가 없는 거예요. เราก็มีบาปนะครับพระวิญญาณบริสุทธิ์เจ้าเราก็ไม่ได้ 그래서 예수님께서 십자가에서 죽으심으로 우리 모든 죄를 다 용서해 주시고 그래서 하나님께서 곧 영이신 하나님께서 우리 안에 임하실 수 있도록 다시 생명이 될 수 있도록 우리가 은혜를 받은 거예요. เพราะฉะนั้นเราก็ผู้มีชีวิตได้ยังไงนะครับพระเยซูมาแสดงมาใช่ไหมครับแล้วก็ โอนใบกางเกนทุกเรื่องได้แล้วแล้วก็หลังบาปให้เราก็เรียบร้อยแล้วแล้วก็เปิดประตูให้พระชัยของพระเจ้า 그래서 예수님의 십자가로 우리들의 죄가 용서함 받지 않고는 우리가 생명대 하나님의 형상이 회복될 수가 없는 거예요. เพราะฉะนั้นไม่ผ่านใบกางเกนพระเยซูนะครับเราก็การกู้คืนพระชัยของพระเจ้าไม่ได้เลย 우리가 생명되어서 하나님의 형상이 회복되는 것 하나님이 지으신 목적대로 하나님의 형상이 되는 것은 예수님께서 십자가에서 우리 죄를 모두 사하여 주셨기 때문에 그래서 하나님 영이신 하나님께서 우리에게 임하심으로 가능해지는 거예요. เพราะฉะนั้นเราก็พระชัยของพระเจ้าการกู้คืนได้ยังไงนะครับต้องโดยพระเยซูเท่านั้นนะครับ 그리고 사도행전 2장에서 이제 성령님께서 제자들에게 이 임하심으로 해서 성령께서 우리에게 오심으로 해서 이제 우리 안에 하나님의 형상이 회복되어지는 거예요. แล้วกิจกรรมบทที่ 2นะครับพระวิญญาณบริสุทธิ์จอมแล้วก็พวกเรานะครับเราการกู้คืนได้ว่าพระชัยของพระเจ้า 다시 아까 처음에 드렸던 말씀 전해드려요. 사람 자체로는 저 사람이 영적이다 그런 사람은 없어요. มนุษย์เฉยๆนะครับคนนี้เป็นจิตวิญญาณตื่นคนนั้นก็ไม่มีสักคนเลย 사람에게는 영이 있지 않아요. เพราะว่าในมนุษย์นะครับไม่มีจิตวิญญาณเลย 예수님의 십자가로 용서함 받고 영이신 하나님 우리 안에 임하시고 영이신 하나님이 우리에게 임하실 수 있게 되고 그래서 영이신 하나님 우리 안에 임하실 때 하나님의 형상인 영 이 성령께서 우리한테 임하실 때 우리가 뭔가 하나님의 형상이 회복된 생명들이 되어지는 거예요. โดยพระเยซูนะครับพระเยซูพระโรยอภัยบาปเรียบร้อยแล้วพระวิญญาณบริสุทธิ์จอมแล้วเราจิตวิญญาณก็ตื่นได้ด้วย 성령님이 우리에게 오셔야지만 우리들은 영의 사람들이 되는 거예요. พระวิญญาณบริสุทธิ์จอมเสร็จแล้วเราก็จิตวิญญาณเราก็ตื่นได้ 그리고 그 영의 사람들이 되면 우리가 성령께서 함께 해주시는 생명들이 되면 지금까지 계속 여러분한테 말씀하신 구원의 역사들이 나타나기 시작합니다. แล้วพระวิญญาณบริสุทธิ์จอมเราก็ผู้มีชีวิตเรียบร้อยแล้วนะครับเราก็ขึ้นได้คืออะไรรู้ไหมความรอดของพระเจ้า 전능하신 하나님이 우리 안에 임하셨기 때문에 영이신 하나님 전능하신 하나님 우리한테 임하셨기 때문에 우리를 통해서 하나님의 구원의 일들이 나타나기 시작하는 거예요. พระเจ้ามีทุกอย่างทุกสิ่งได้พระเจ้าจอมกับเรานะครับเราก็ทำได้เหมือนกัน 베드로전서의 말씀에 우리가 신의 성품에 참여하게 หนึ่งเปโตรนะครับเราก็บันทึกว่าเราเหมือนนิสัยพระเจ้านะครับเรา 하나님의 성품에 참여하는 자가 되라고 말씀하세요. 성품이 뭘까요, 사모님? 하나님의 성격. ก็พระลักษณะนะครับเราก็เหมือนการกู้ขึ้นได้ด้วยครับ 하나님의 성격에 우리가 참여하는 자가 되라. แล้วพระลักษณะนะครับเราก็เข้าไปได้ 그래서 믿음의 그 하나님의 성격에 대해서 뭘 말씀하셔? 믿음의 덕을. ก็พระลักษณะของพระเจ้าคืออะไรครับความเชื่อและความดี 하나님의 성품, 하나님의 성격은 믿음이라는 거예요.
พระลักษณะของพระเจ้าคืออะไรกับความ 그리고 เชื่อ 덕이 있다는 거예요. และก็ความดี 마음이 넓다는 거예요. ใจกว้าง 잘 품어준다는 และ 거예요. ก็อะไรก็ได้ก็อุ้มได้ 믿음의 덕을, ความเชื่อและข้างบนในก็ความดี 덕의 지식을 และก็ความดีในความรู้ 어떤 지식일까요? 하나님의 말씀을 아는 하나님을 아는 지식. ความรู้คืออะไรครับ 그리고 เกี่ยวกับพระเจ้า 하나님의 말씀을 아는 지식. และก็ความรู้เกี่ยวกับพระวจนะพระเจ้าครับ 그리고 지식의 절제를. และก็ความรู้ข้างบนในก็ ควบคุมตัวความอดทน ควบคุมตัวเอง ควบคุมตัวเองครับ 절제하는 성품을 우리가 가져야 된다는 เพ 거예요. ราะฉะนั้นจนตรงสุดท้ายนะครับเราก็ต้องควบคุมตัวเองด้วยครับ 절제하지 않고 내가 하고 싶은 대로 다 하고 그러는 거 아니에요. ถ้าไม่ทำแบบนี้ก็แล้วแต่ทำใจบ้างอันนี้ก็ไม่ได้เลย 절제하는 것이 하나님의 성품이라는 เพราะ 거예요. ว่าตรงอยากจะทำแต่ไม่ทำตรง 절제가 하나님은 아닌데, 절제가 하나님은 아닌데 하나님의 성격 중에 절제가 있다는 거예요. เพราะว่าตรงเก็บตัวอย่างนี้ก็ไม่ใช่พระลักษณะพระเจ้าอย่างเดียวไม่ใช่นะครับในลักษณะพระเจ้านะครับมีหนึ่งข้างต้องมี 하나님의 존재는 영이에요. พระเจ้าเป็นวิญญาณ 하나님은 영이신데 พระเจ้าเป็นจิตวิญญาณ 영이신 하나님이 성격이 절제라는 거예요. 절제의 성품이라는 거예요. เพราะว่าพระเจ้าพระลักษณะของพระเจ้านะครับตรงโบราณเรียกเฉย ควบคุมตัวเอง พระคุมตัวเองด้วยครับ 믿음의 덕의 지식을 지식의 절제를 자 이것이 다 뭐란 얘기입니까? 하나님의 성격이라는 거예요. ก็พระลักษณะของพระเจ้าเราคืออะไรครับความเชื่อและความดีและก็ความพระคุมตัวเองด้วยครับ 그다음에 절제 인내를 말씀하세요. และก็พระคุมตัวเองข้างบนนะครับต้องอดทนไว้ 인내라는 것 오래 참는다는 อ 거예요. ดทนอะไรก็อยู่อดทนนานๆ 오래 견딘다는 거예요. อยู่นานๆนะครับ 아까 말씀드린 것 그렇죠. 인내함으로 끝까지 가는 거예요. เพราะฉะนั้นเราก็ปฏิบัติตามพระเจ้าเราก็อยากจะแท้แต่ไม่ทำอดทนไว้แล้วก็ติดตาม 포기하지 않고 끝까지 참아내는 ไม่ 거예요. ยอมแพ้แล้วก็อดทนแล้วก็ปฏิบัติตาม 이것이 뭐라고요? 우리가 신의 성품의 하나님의 성격을 우리들 같이 가지려고 해야 된다는 거예요. 이게 인내하는 성격. เราต้องการได้รับพระลักษณะพระเจ้าต้องได้รับแบบนั้นด้วยครับ 그러니까 인내의 형제 우애를. แล้วก็ถ้าอดทนข้างบนนะครับพี่รักกันพี่น้องกัน 하나님의 성격은 우애하는 성격, 형제끼리 잘 우애하는 พ 성격이라는. ระลักษณะของพระเจ้านะครับพี่น้องกันรักกันนะครับ 형제끼리 다 친절하게 하고 서로 도와주고 그래야지 이렇게 등 돌리고 미워하는 거 하나님의 성격이 아니에요. ก็พี่น้องกันนะครับนุนใจกันรักกันช่วยกันอย่างนี้ถ้ากระจายกันนะครับอันนี้ไม่ใช่พระลักษณะของพระเจ้า 그다음 형제 우애에 사랑을 공급하라 그래요. แล้วอยู่ดีๆกับพี่น้องกันใช่ไหมครับอยู่ข้างบนนะครับเป็นความรักด้วย 하나님의 성품은 사랑이에요. พระลักษณะของพระเจ้าเป็นความรักครับ 자, 이와 비슷한 말씀이 성경에 굉장히 많아요. 다시 베드로전서의 말씀만 일단 정리해봐요. 하나님의 성격이 뭐예요? 믿음이에요. ก็ในหนึ่งเปโตรนะครับพระลักษณะของพระเจ้าคืออะไรนะครับเป็นความเชื่อ 덕이에요. ความดี 그다음에 지식이에요. ความรู้ 절제, และก็ความ 인내, ความอดทนความของตัวเอง 그다음에 형제 우애, แล้วก็พี่น้องกันอยู่ดีๆกัน 형제 우애에 사랑을 공급하는 อยู่ 거. บนเป็นความรักครับ 이것이 하나님의 성품이에요. อันนี้พระลักษณะของพระ 하나님의 เจ้าครับ 성격이에요. อันนี้พระลักษณะ 자, ของพ 그리고 ระเจ้า 이 하나님의 성격은 다 우리 안에서 어디서 이루어지는 거예요? ก็พระลักษณะของพระเจ้าอยู่ที่ไหน 어디서 이루어지는 거예요? อยู่ทำจากไหน 생각 안에서 ความ 이루어지는 คิด 거예요. ครับ 그죠? 믿는 거 어디서 믿어요? ความเชื่อเราก็ที่ไหนนะครับ 생각으로 믿어요. ความคิดแล้วก็เชื่อได้ 자, 덕을 품는 것 어디서 하는 거예요? 생각 안에서 하는 거예요. ดีความดีมาจากไหนกับความคิด 지식 어디에 들어가요? 생각에 ความ 들어가는 รู้ 거예요. มาจากไหนกับความคิด 어디서 절제할 거 생각부터 절제하는 거예요. ที่ไหนก็อดทนไว้นะครับ 어디서 인내하냐면 생각에서 인내하는 거예요. ทั้งหมดนะครับอยู่ที่สมองนะครับ 형제 우애도 생각에서 하는 거예요. ก็พี่น้องกันอยู่ดีๆกันเราต้องอยู่ความคิดก่อน 사랑하는 것도 생각 안에서 하는 ค 거예요. วามรักก็ต้องอยู่ความคิดก่อน 사람은 영적이지 않지만 มนุษย์เป็นไม่ใช่จิตวิญญาณ 사람은 영이 아니지만 มนุษย์เป็นไม่เป็นจิตวิญญาณ 하나님의 영이세요. พระเจ้าเป็นจิตวิญญาณนะครับ 하나님의 영이시고 사람은 영이 아니지만 พระเจ้าเป็นจิตวิญญาณมนุษย์ 우리가 เป็น 이 จิตวิญญาณ 생각 안에서 하나님과 같은 생각을 품을 때 하나님과 같은 생각을 품을 때 생기신 성령께서 우리 생각 안으로 우리 안으로 임하시는 거예요. เราไม่เป็นจิตวิญญาณนะครับแต่ว่า
ความคิดของพระเจ้าคิดด้วยกันนะครับพระวิญญาณบริสุทธิ์จ้อมเราก็ที่อยู่เนี่ยก็ตื่นได้ครับ 그럴 때 우리가 생명이 되고 เราเวลานั้นก็ผู้มีชีวิตได้ 하나님의 형상을 가진 하나님의 모양을 가진 자가 되는 거예요. แล้วพระลักษณะคุ้มเราใช่ไหมครับเราเหมือนสภาพเหมือนพระลักษณะของพระเจ้าครับ 그래서 하나님의 구원의 일들, 하나님의 일들이 하나님이 내 안에 오셨으니까 하나님의 일들이 치유받고 회복되어지고 귀신이 쫓겨나고 우리가 좋아지고 잘 되고 그런 일들이 나타나기 시작하는 거예요. แล้วพระวิญญาณบริสุทธิ์จ้อมเราใช่ไหมครับเราเป็นรักษาสุขภาพที่ไหนก็ได้นะครับพระเจ้าทำให้สำเร็จเรียบร้อยครับ 그래서 어디에서 우리들의 싸움은 어디에서 싸우며 생각에서 싸움. เพราะฉะนั้นโตสู้เราที่ไหนนะครับอยู่ความคิดนะครับ 믿음의 생각을 해야 돼요. ตรงความคิดความเชื่อ 의심의 생각을 하면 안 돼요. ห้ามสงสัยนะครับ 아까 혜인이의 예를 들었는데 마귀는 끊임없이 우리한테 의심을 불어넣는 거예요. ยกตัวอย่างเมื่อเช้าก็เห็นนะครับมันซาตานเข้ามานะครับความสงสัยปลูกให้เราด้วย 친구가 죽었고 친구 또 다른 아버지가 죽었어요. 그래서 의심이 들어와요. เพื่อนก็เสียแล้วก็เพื่อนพ่อเนี่ยก็เสียแล้วก็ความสงสัยเข้ามาได้ 친구가 죽고 그런 일들은 일상적으로 생길 수 홍수와 같은 일이 벌어진 건데 그 틈을 타서 그 슬픔을 틈타서 내 감정을 틈타서 의심이 들어와 버리는 거예요. ก็เสียใจอยู่แต่ว่ามันซาตานก็มีโอกาสแล้วคนนี้เสียใจเข้ามาความสงสัยปลูก 하나님의 생각은 뭐라고 해요? 믿음이에요. ลักษณะพระลักษณะของพระเจ้าคืออะไรนะครับความเชื่อ 하나님의 성품은 믿음인데 내 생각은 지금 불신을 하고 있어요. เพราะว่าพระลักษณะของพระเจ้าความเชื่อแต่ว่ามนุษย์เนี่ยก็ไม่เชื่อ 그러면 영이신 하나님께서 하나님의 존재 성령께서 우리에게 들어오실 수가 없는 เพราะ 거예요. ฉะนั้นพระวิญญาณบริสุทธิ์เข้ามาเราไม่ได้ 믿음의 성격을 가지신 하나님께서 우리도 믿음의 생각을 할 때 믿음의 성격을 가질 때 성령께서 우리에게 임하시는 거예요. พระลักษณะของพระเจ้าเป็นความเชื่อนะครับมนุษย์เป็นความเชื่อรวมกันพระเจ้าอยู่กับเราได้ 하나님은 덕이세요. พระเจ้าก็คุณสันดี 근데 나한테 덕의 반대만 생각하고 있어요. แต่ความคิดนะครับคิดไม่ดีอย่างเดียว 막 서로 막 배척하고 품어주지 않고 내 생각하고 다르면 그냥 다 아니라고 그러고 그런 아직과 고집에 붙들려요. ไม่ยอมรับดื้อก็ดื้อแล้วก็นินทาก็นินทาอย่างนี้นะครับ 근데 하나님의 성격은 덕이에요. แต่พระเจ้าเซนดี 나는 덕이 있는 성격이 아니에요. มนุษย์เป็นไม่มีเซนดีเลย 그럼 하나님 덕의 성품을 가지신 하나님께서 성령으로 우리에게 임하시지 않는 เว 거예요. ลานั้นนะครับพระวิญญาณบริสุทธิ์นะครับเข้ามาเราไม่ได้ 지금 계속 깨달아지는 거예요? เข้าใจไหมครับ 자, 하나님의 성품은 절제하는 성품이에요. พระลักษณะพระเจ้านะครับ ควบคุมตนเอง ควบคุมตัวเองครับ ตนเอง ตัวเองครับ 근데 내 생각은 절제하는 걸 싫어해. แต่ว่ามนุษย์ควบคุมตัวเองก็ไม่เป็น 나는 내 마음대로 다 하고 싶은 걸 다 하고 싶어요. อยากจะตามใจเธอแล้วก็ตามเอง 그 절제하시는 하나님이 절제의 성품을 가진 하나님이 내 생각 안으로 내 생각 때문에 오실 수가 없는 거예요. ความคิดแบบนั้นนะครับพระเจ้าเข้ามาไม่ได้เลย 하나님의 성격과 내 성격이 점점 같아질 때 성령께서 우리를 더 가깝게 임하시는 거예요. พระลักษณะของพระเจ้ากับนิสัยมนุษย์ก็ใกล้เคียงกันนะครับพระวิญญาณบริสุทธิ์จ้อมเราง่าย 하나님의 성격은 인내예요. ๆพระเจ้าพระลักษณะพระเจ้านะครับความอดทน 근데 나는 인내하지 않고 막 참기 싫어하고 뭐 화를 내고 그런 성격을 가져요. แต่ว่าสำหรับมนุษย์นะครับมันไม่อดทนเลย 내 생각이 안에서 인내하기 싫어해요. ไม่อยากอดทน 성령께서 생기로 우리에게 임하시고 싶어 하는데 하나님의 성격은 인내하는 성격이에요. พระวิญญาณบริสุทธิ์อยากจะจอมแต่ว่ามนุษย์ก็ไม่เป็นแบบนั้น 근데 나는 인내하는 거 별로 안 ก็ 좋아해요. มนุษย์ไม่ชอบคำอดทน 금방 화를 내고 โมโหง่าย 좀 하다가 그냥 포기해버리고 เวลาทำนิดนึงก็ไม่ได้เลยยอม 그러면 แพ้ 하나님의 성격과 내 성격이 부딪히는 เพ 거예요. ราะฉะนั้นพระลักษณะของพระเจ้ากับมนุษย์ก็ชนกัน 그 성령께서 나한테 오시지 않으니까 나는 생명이 될 수가 없는 เพราะ 거예요. ฉะนั้นพระวิญญาณจะจอมไม่ได้แล้วก็ผู้มีชีวิตก็ไม่ได้เลย 하나님의 생기가 내 안에 성령으로 임하셔야지만 내가 생명이 되고 하나님의 형상이 되어지는 거예요. พระวิญญาณจะจอมเราแล้วก็มีผู้มีชีวิตแล้วก็พระลักษณะของพระเจ้าเราก็เหมือนกันได้ด้วย 하나님의 성격은 형제 우애하는 거예요. พระลักษณะของพระเจ้านะครับพี่น้องกันอยู่ดีๆกัน 근데 내 생각 안에서 우애하지 않아요. แต่ว่าความคิดมนุษย์นะครับอยู่ดีๆกันไม่ได้ 뭐 쉽게 미워하고 쉽게 멀어지고 가까이 대하고 그런 거 싫어해요. เครียดชักง่าย
그러면 우애하시는 성격을 가진 하나님께서 내 안에 임하시질 않는 거예요. เพราะฉะนั้นพระวิญญาณบริสุทธิ์นะครับจ้อมเราก็ไม่ได้เลย 내 하나님의 성품이 하나님의 성품을 닮아갈 때 하나님께서 생기로 우리에게 임하시는 거예요. แล้วนิสัยเรานะครับติดตามพระลักษณะของพระเจ้านะครับเวลาพยายามทำแบบนี้พระวิญญาณบริสุทธิ์จ้อมเราได้ 하나님의 성격은 사랑이에요. พระลักษณะของพระเจ้านะครับเป็นความ 근데 รัก 나는 사랑하지 않고 미워해요. แต่ว่าตัวเองก็ไม่รักเลยก็เกลียดชังอย่างเดียว 우리들 이렇게 사는 걸 보면은 자 여기 치앙마이 안덕이 똑같고 사는 모습을 보면은 뭘 갖고 따지냐면은 뭘 갖고 따지면 나는 옳고 너는 틀리고 그래서 이게 문제다 이러면서 따져요. เรามนุษย์กันก็ทะเลาะกันทำไมผมก็ทุกข์เขาก็ผิดแล้วก็ทะเลาะกัน 또 정말 나는 옳고 이 사람 틀릴 수 แต่ 있어요. จริงๆแล้วก็ผมก็ถูกต้องแล้วก็เธอเป็นผิดก็ได้ 나는 옳고 이 사람 틀릴 수 있어요. อาจจะเพื่อนก็ถูกต้องผมก็ผิดก็ได้ 근데 내가 거기에 내가 아무리 옳아도 내 속에 미움이 있고 옳아도 내 속에 저 사람을 우애하고 싶지 않고 그러면은 성령님 오시지 않는 거예요. แต่ว่าผมก็ถูกต้องแล้วแต่ว่าข้างในนิสัยนะครับเหมือนเคียดชังแล้วก็ไม่อยากไกลๆไม่มีความรักนะครับคนแบบนั้นก็พระวิญญาณบริสุทธิ์จ้อมไม่ได้ 사랑의 성품을 가지신 하나님께서는 사랑하는 생각을 가진 사람에게 오시는 거예요. พระลักษณะของพระเจ้าเป็นความรักนะครับใครก็ได้นะครับมีความรักพระวิญญาณบริสุทธิ์จ้อมเข้ามาคนนั้นได้ 사랑이란 말 안에는 너무 많은 것들이 포함되어 있어요. หมายถึงว่าความรักความหมายว่ามีความหมายกว้างมากครับ 용서한다, อภัย 섬긴다, ดูแล 희생한다, เสียสละ 도와준다, ช่วย 져준다, แล้วก็ยอมแพ้เลย 나보다 저 사람을 높게 여겨준다. แล้วก็ยกขึ้นให้เพื่อนด้วย 하여튼 이런 것들 많은 것들을 사랑이라는 단어 안에 들어가 있는 거예요. ทั้งหมดเดียวก็เป็นความรัก 제가 여기까지 목회해 보니까 여기까지 신앙생활해 보니까 성령께서 함께 해주시는 가장 영적인 사람은 하나님의 형상이 회복되고 하나님의 모양이 회복된 생명된 사람은 많은 경우 사랑의 성품을 가질 때 그 사람에게 가장 많은 것들이 하나님의 그 형상이 회복되는 걸 보게 돼요. อาจารย์จนถึง23 ปีนะครับใครก็ได้พระลักษณะของพระเจ้าเหมือนใกล้เคียงกันได้นะครับมีความรักนะครับมีความรักคนนั้นนะครับพระวิญญาณบริสุทธิ์จ้อมและก็ทุกอย่างทุกสิ่งนะครับพระเจ้าทำงานกับเขาได้ 그 사람이 기도할 때 하나님이 빨리 응답해 คน 주셔요. แบบนั้นนะครับเวลาอธิษฐานพระเจ้าคำตอบเร็วมาก 그래서 예수님께서 말씀하실 때 แล้วพระเยซู 제자들한테 마지막 설교를 하시면서 너희 성령 받은 너희가 서로 사랑하면 너희가 기도한 대로 다 응답된다. แล้วสุดท้ายพระเยซูตรัสกับสาวกนะครับได้รับพระวิญญาณบริสุทธิ์สาวก12 คนนะครับเวลาอธิษฐานนะครับแบบไหนก็ได้พระเจ้าคำตอบให้ 하나님은 사랑이신데 제자들이 사랑하니까 하나님의 사랑의 성품과 제자들의 사랑의 성품이 맞으니까 성령께서 임하시고 성령께서 가까이 대주니까 기도한 대로 다 응답되는 거예요. พระลักษณะของพระเจ้าเป็นความรักแต่ว่าสาวกนะครับความรักกันเหมือนกันแล้วก็พระวิญญาณบริสุทธิ์จ้อมเวลานั้นสาวกเนี่ยอธิษฐานอะไรก็ได้ข้ออะไรก็ได้พระเจ้าคำตอบให้เรียบร้อยครับ 치앙마이 안디옥교회 그리고 모든 교회도 우리들의 삶이 회복되고 회복이라는 것은 하나님이 여기 함께해 주셔야지 회복이 되는 거예요. ก็เชียงใหม่ที่จะเชียงใหม่นะครับทำยังไงได้การปลูกขึ้นได้นะครับต้องพระวิญญาณบริสุทธิ์จ้อมก่อน 성령께서 우리와 함께해 주셔야지만 약간 보수가 되는 거예요. พระวิญญาณบริสุทธิ์จ้อมเรานะครับแก้ปัญหาได้ 성령께서 함께해 주셔야지만 불 가운데 지날 때 타지 않는 거고 물 가운데 지날 때 물이 침몰하지 못하는 거고 성령께서 함께해 주실 때만 길이 열리는 것이고 성령께서 함께해 주실 때만 나를 대적했던 그 물을 내가 오히려 먹는 역사들이 나타나는 거예요. พระวิญญาณบริสุทธิ์จ้อมเรานะครับเราก็ผ่านแม่น้ำนะครับไม่จมน้ำเวลาไฟไหม้ก็เข้าไปนะครับไม่ไหม้และก็เวลาทะเลทรายหรือทินตรากันดาครับมีน้ำใช่ไหมครับตั้งน้ำกินได้ด้วยเพราะพระเจ้าเวลานั้นพระเจ้าเปิดทางให้ด้วยครับ 이렇게 하나님께서 함께 하시는 사람 성령으로 함께 해주셔서 하나님의 모양이 하나님의 형상이 회복되어지는 사람은 하나님의 성격과 내 성격이 일치되어질 때
하나님은 사랑인데 나는 미워해. 그러면 일치가 될 수가 없는 거예요. 그럼 하나님이 여기에 임하실 수가 없는 거예요. 하나님의 성격과 내 성격이 일치될 때 성령께서 우리에게 임하시는 거예요. มนุษย์เนี่ยพระลักษณะการกูขึ้นได้เมื่อไหรนะครับความคิดพระเจ้ากับความคิดมนุษย์นะครับคิดรวมกันเหมือนกันเลยแล้วเวลาพระวิญญาณบริสุทธิ์จอมแล้วก็เราก็การกูขึ้นพระลักษณะของพระเจ้าได้ครับ 그러니까 우리들이 신앙생활하면서 우리가 살면서 나는 옳고 당신은 틀리다 이런 걸로 우리는 나를 보장받으려고 나를 입증시키려고 하면 안 되는 거예요. เราคิดว่าห้ามเห็นแก่ตัวนะครับเราถูกต้องแล้วเท่าผิดห้ามคิดแบบนั้น 내가 나를 입증시키는 방법은 내 안에서 하나님의 형상이 회복되는 것만 나를 입증시켜 주는 거예요. เพราะเราจะชัดเจนได้นะครับพระลักษณะของพระเจ้านะครับอยู่ที่นี่การกูขึ้นไหม 내가 옳았기 때문에 저 사람 틀리기 때문에 입증되는 게 아니라 하나님이 나와 함께 하시는 것으로만 내가 입증이 되는 거예요. เรามีมนุษย์เป็นผู้มีชีวิตได้คืออะไรนะครับพระวิญญาณบริสุทธิ์จอมเราเพราะฉะนั้นการกูขึ้นพระลักษณะของพระเจ้า 치앙마이 안디옥교회가 사는 방법은 살 뿐만 아니라 길이 열리고 그리고 길이 열릴 뿐만 아니라 나를 괴롭혔던 그런 문제를 내가 먹어버릴 수 있도록 강하게 되는 것은 하나님 여기 함께 해주셔야 되는데 하나님 여기 함께 해주신 것은 나는 옳고 너는 틀리고 이런 걸로 보장받으려고 하는 것이 아니라 서로 사랑할 때 그래서 하나님의 사랑과 내 사랑 성품이 같아질 때 그런 일들이 나타나진다는 거예요. เชียงใหม่คิดจากอันเดียวนะครับเมื่อไรจะได้ปัญหาอะไรก็มองโดนน้ำก็ไม่จมเผาก็ไม่ไหม้อะไรสักอย่างทำได้ยังไงนะครับเพราะว่าผมก็ถูกเธอก็ผิดห้ามที่เป็นนั้นนะครับเพราะว่าความรักของพระเจ้าพระลักษณะของพระเจ้าต้องเราติดตามแบบนี้นะครับแล้วก็พระวิญญาณบริสุทธิ์จอมเวลานั้นเราทำได้ทุกอย่างทุกสิ่งสำเร็จเรียบร้อยครับ 바울께서 갈라디아서의 말씀에서 비슷한 동일한 말씀을 하세요. อาจารย์โพโลนะครับเขียนว่าเป็นอยู่ที่คาลาเดีย 오직 성령의 열매는 ก็ผลของพระวิญญาณบริสุทธิ์นะครับ 성령께서 함께 하시면 เวลาพระวิญญาณบริสุทธิ์อยู่กับ 그리고 เรา 성령께서 함께 하시도록 하는 성품은 ต้องมีผลด้วยครับ 사랑과 ความรัก 희락과 ความชื่นชมยินดี 화평과 แล้วก็ความ 오래 참음과 ความอดทน 자비와 ความเมตตา 양선과 ความเส้นดี 충성과 ความสัตย์ซื่อตรง 온유와 ความสุภาพอ่อนโยน 절제니. แล้วก็อดทน 자, 비슷한 말씀이야. 이것이 뭡니까? 하나님의 성품이라는 อัน 거예요. นี้เป็นพระลักษณะของพระเจ้าครับ 사랑, ความรัก 기뻐하는 것, แล้วก็ความชื่นชมยินดี 서로 화평하는 แล้ว 것, ก็สบายสันติสุข 오래 참는 ความ 것, อดทน 자비를 베풀어 주는 แล้วก็ 것, ความเมตตา 양선 착한 것, แล้วก็ความดี 충성하는 แล้ว 것, ก็สัตย์ซื่อตรง 온유한 것, สุภาพอ่อนโยน 오래 참는 것, ความอดทน 자비와 양선과 충성, 온유와 절제니 절제하는 것. แล้วก็ความอดทนครับ 이것 다 뭡니까? 다 하나님의 이 성격이에요. อันนี้พระลักษณะของพระเจ้าครับ 하나님의 이 성격과 내 생각을 어디서 한다고 이 생각 안에서 하나님의 생각, 하나님의 성품을 이 닮아갈 때 성령님이 우리에게 오시는 거예요. เราความคิดเรานะครับอยากปฏิบัติตามพระลักษณะของพระเจ้าเวลานั้นพระวิญญาณบริสุทธิ์จอม 아무리 겉으로는 경건 떨어도 아무리 겉으로는 경건한 척 보여도 그 사람의 생각 안에서 하나님의 생각과 하나님의 성격과 다른 생각을 하고 있으면 성령님이 여기 오시는 것이 아니에요. 그 경건은 거짓말이에요. สภาพนอกนะครับเหมือนความชอบธรรมมากแต่ว่าความคิดนะครับไม่ทำแบบนี้นะครับอันนี้ก็ปลอมอันนี้ก็โกหก 그래서 예수님께서 이 땅에 오셔서 가장 먼저 설교하신 것도 바로 그 말씀이에요. พระเยซูนะแสดงมาครั้งแรกนะครับเทศนาก็ที่แรกแบบนั้น 마태복음 5장에서 예수님께서 이 땅에서 오셔서 가장 먼저 설교하신 것이 내 생각이 하나님의 생각을 가져라는 거예요. ก็มัทธิวบทที่5นะครับพระเยซูก็เทศนาว่าความคิดมนุษย์นะครับตรงความคิดพระลักษณะของพระเจ้า 신령이 가난한 자는 복이 있다. จิตวิญญาณเป็นโจรเป็นมีผล 천국이 그들의 것이기 때문에 ก็แผ่นดินสวรรค์ของเขา 신령이 가난하다는 건 겸손해진다는 거예요. 마음이. ก็ใจเป็นโจรเป็นอะไรครับเป็น 그럼 그 사람에게 ของใจครับ 그럼 그 사람에게 천국이 임한다는 คน 거예요. แบบนั้นนะครับแผ่นดินสวรรค์เข้าไปเขาคนนั้นด้วย 천국은 영이신 예수님이신 예수님이 성령님이 우리 안에 오셔야지만 천국이 이루어지는 เพ 거예요. ราะฉะนั้นเราแผ่นดินสวรรค์ได้รับได้ยังไงนะครับต้องพระวิญญาณบริสุทธิ์จ้อมเขาครับ 그 다음에 또 애통하는 자가 복이 있다. ความครอบ
ความโศกเศร้านะครับมีผลครับ 하나님의 성품은 하나님의 성격은 겸손함이에요. พระลักษณะของพระเจ้านะครับเป็นสุภาพอ่อนโยน 하나님의 성격은 เข้าใจค 애통함이에요. รับ 하나님의 성격은 애통함이에요. พระลักษณะของพระเจ้านะครับเป็นโศกเศร้าครับ 잘못되고 불쌍하고 어려운 것들 보면 애통한 마음이 들고 죄를 짓고 나면 애통하는 마음이 드는 거예요. เวลาเราก็ทำบาปนะครับโศกเศร้าด้วย เวลาคนเหมือนไม่ดีคนโจรอะไรนะครับเหมือนความสงสารด้วย 죄를 짓고도 뻔뻔해지고 그러면은 그건 하나님의 생각과 일치되지 않아요. ทำบาปเลยก็หน้าด้านมากนะครับพระลักษณะก็ไม่ถูกต้องกัน 온유한 자는 복이 있다 그래서 하나님의 성격은 온유해요. 그래서 우리도 온유해야 되는 거예요. พระลักษณะเป็นของพระเจ้านะครับสุภาพอ่อนโยนเพราะฉะนั้นเราก็ต้องสุภาพอ่อนโยนด้วย 의에 줄이고 목마른 자가 복이 있다고 และ 말씀하세요. ก็หิวกระหายบอกความชอบธรรมนะครับ 의로우심은 하나님의 성격이에요. ก็ชอบธรรมนะครับเป็นพระลักษณะของพระ 근데 เจ้า 우리가 불의하면 하나님의 성격과 부딪히는 ถ้า 거예요. ไม่ความชอบธรรมมนุษย์นะครับต้องชงกับพระเจ้า 불의하다라는 이 단어 안에도 많은 것들이 내포되어 있는 ก็ 거예요. ไม่ความชอบธรรมนะครับมีความหมายเยอะแยะมากมาย 불순종합니다. ไม่เชื่อฟัง 욕심적입니다. 오. 탐욕적입니다. เมื่อ 정욕적입니다. แล้วก็ติดตามเนื้อนะ 음란합니다. แล้วก็มี 거짓말합니다. โกหกด้วย 이런 모든 죄들, 이 모든 죄들을 불의하다고 그러는 거예요. บาปทั้งหมดเดียวก็เป็นไม่ความชอบธรรม 하나님은 의로우신데 나는 불의합니다. 그러면 하나님의 성령께서 생기로 우리에게 임하시지 않는 พระ 거예요. เจ้ามีความชอบธรรมนะครับแล้วก็มนุษย์ก็ไม่ความชอบธรรมกับชนกัน เพราะฉะนั้นพระวิญญาณบริสุทธิ์จอมเราก็ไม่ได้ 그러니까 긍휼히 여기지 않은 복이 있나 그들이 긍휼히 여김 받을 것입니다. ความสงสารคนนั้นนะครับพระเจ้าสงสารคนนี้ด้วย 하나님의 성격은 불쌍히 여겨주는 거예요. พระลักษณะของพระเจ้านะครับมีความสงสาร 근데 나는 잔인한 생각이고 남이 뭐 그렇든 말도 신경도 안 써요. 이건 긍휼함이 없는 것에는 하나님과 우리가 하나 되지 못하는 거예요. ไม่มีความสงสารนะครับพระวิญญาณพระลักษณะของพระเจ้ากับชนกัน เวลานั้นพระวิญญาณบริสุทธิ์จอมเราก็ไม่ได้ 그다음 마음이 청결한 자는 복이 있다고 그랬어요. 내 마음이 깨끗해야 되는 거예요. 생각이 깨끗해. 내 생각이 더러우면은 하나님과 내가 일치가 될 수가 없는 거예요. ความใจสะอาดนะครับหมายถึงว่าความคิดสะอาดถ้าไม่สะอาดสกปรกนะครับพระวิญญาณจอมเราก็ไม่ได้ 또 화평하게 하는 자가 복이 있다고 แล้ว 말씀하세요. ก็สันติสุขการนะครับคนนี้ก็มีบอก 그 사람이 있기 때문에 이렇게 하나가 되어지고 서로 평화하고 이렇게 돼야 돼요. ถ้ามีคนกับคนนี้ก็อยู่กับคนนี้นะครับโอ้เราก็สันติสุขมากต้องคนแบบนั้น 근데 ด้ 그 วย 사람만 있으면 막 분열이 일어나고 서로 싸우고 이러면 안 된다는 แต่ 거예요. มีคนก็มานะครับทะเลาะกันตีกันทะเลาะกันแล้วคนนี้ก็ไม่ได้ 어디서 싸워야 되는데 생각 안에서 싸워야 เพราะ 돼요. ฉะนั้นสู้ที่ไหนครับความคิดครับ 내가 화평하는 성격이 돼야 เราก็ 돼요. อยากเป็นคนสุภาพคนสันติภาพนะครับ 그래서 의를 위해서 마지막으로 박해를 받는 자를 복이 있다고 그래요. แล้วก็โดยความชอบธรรมนะครับแล้วก็โดนโคเมง 하나님께서 뜻하신 하나님의 뜻을 위해서 내가 핍박받아도 끝까지 따라가는 거. 우리가 하나님께 우리의 부르신 목적이 있죠. 하나님께서 계획하신 그 자리, 내가 시작하고 내가 가야 될 거기, 그것을 가기 위해서 어떤 핍박이 와도 끝까지 가는 사람, 이 사람에게 이 하나님의 그 복이 임하게 된다는 거예요. มีคนนะครับปฏิบัติตามพระเจ้าบางคนก็โดนแหงโดนโคเมงโดนด่าอะไรสักอย่างใช่ไหมครับคนนี้ก็มีอวยพรเพราะว่าเราก็มองจุดพระเจ้าปฏิบัติตามพระเจ้าผู้เดียว 의를 위해서 박해를 받는 것은 예수님의 성품이에요. แล้วพระลักษณะเป็นพระเยซูก็เป็นดีนะครับ 십자가 지기 위해서 그 박해를 당하고 그 고통을 당하셨어요. แล้วไม่การเข็นได้จนถึงได้นะครับเป็นพระเจ้าความชอบธรรมพระเยซูความชอบธรรม 조금만 어려움 겪으면 피해버리고 도망가는 것은 예수님의 성품과 부딪히는 거예요. แล้วเรานิสัยมนุษย์นะครับมีโดนนิดนึงนะครับหนีไปเลยอันนี้ก็ชงกับพระเยซู 박해받고 힘들고 고통스러워도 끝까지 참고 그럴 때 내 생각을 그렇게 할 때 예수님께서 우리에게 임하시는 โด 거예요. นโคเมงแต่ว่าเราก็อดทนไว้แล้วก็ปฏิบัติตามพระเจ้านะครับพระวิญญาณบริสุทธิ์จอมเรา 그러니까 우리들 이 생각이라는 것이 얼마나 중요한지 เพราะฉะนั้นความคิดเรานะครับสิ่งที่สำคัญมากครับ 이 생각과 하나님의 성품이 같아질 때 영이신 하나님께서 생기로 우리에게 임하셔서 우리가 생명이 되어지고 비로소 하나님의 형상, 하나님의 모양이 나타나고 하나님의 구원이 나타나고 나를 통해서 이 구원이 또 다른 사람에게 흘러가서 이 사람도 같이 살아나고 이런 일들이 나타나지는 거예요. ความคิดเรากับพระลักษณะของพระเจ้านะครับอยู่คิดด้วยกันเวลานั้นเราพระวิญญาณบริสุทธิ์จอมเราและเราก็ผู้มีชีวิตได้ด้วย และก็โดยคนนั้นนะครับความรอดลอยไปผู้อื่นได้ด้วยครับ 그리고 이 하나님의 생각과 하나님의 성품은 이 성경 말씀 안에 다 기록되어 있어요. แล้วพระลักษณะของพระเจ้าและความคิดของพระเจ้าอยู่ที่ไหนครับอยู่ที่พระคัมภีร์ 그래서 이 말씀을 늘 우리 생각에 두고
เพราะฉะนั้นในพระคำนะครับต้องในคิดสมองนะครับ 하나님과 같은 생각을 해야 되는 แล้ว 거예요. ก็ความคิดเราก็เหมือนพระเจ้าเลย 사랑하는 생각, ความคิดแบบความรัก 기뻐하는 ความ 생각, ชื่นชมยินดี 화평하는 생각, ความสุภาพ 오래 참고 อดทนไว้ 자비롭고 เมตตาด้วย 착하고 เซนดี 충성되고 사스트로 온유하고 수바바죠. 절제하고 오촌와이. 박해받아도 ผู้ 참고 ไม่เต็กต้องอดทน 이게 성경 말씀 안에 다 들어있어요. ในพระคัมภีร์เขียนบันทึกเรียบร้อย 이럴 때 어떤 일이 เว 나타난다고요? ลานั้นขึ้นมาอะไรนะครับ 생기신 하나님의 영이신 하나님이신 영이신 하나님이 우리에게 임하시는 거예요. จิตวิญญาณของพระเจ้าเป็นพระวิญญาณบริสุทธิ์จ้องกับเรา 내 생각 아니고 ในความคิด 내 생각을 성령님이 장악하시는 ใน 거예요. ความคิดพระวิญญาณบริสุทธิ์ 그리고 จ้อง 하나님과 같은 생각을 하고 같은 믿음을 가니까 하나님의 역사들 하나님의 일들이 우리에게서 나타나죠. เราความเชื่อเหมือนพระเจ้าความคิดรวมพระเจ้านะครับพระวิญญาณบริสุทธิ์จ้องแล้วก็มีทุกอย่างทุกสิ่งนะครับพระเจ้าให้สำเร็จให้เรียบร้อย 이 일이 얼마나 중요한지 바울이 또 한 번 또 강조를 อัน 해요. นี้สิ่งที่สำคัญมากอาจารย์โพโลบอกอีกรอบครับ 에베소서 6장 한번 เอเฟซัส 찾아봐요. บทที่6นะครับ 에베소 6장 10절. เอเฟซัสบทที่6ข้อ10 6장 10절 한번 읽어봐요. ข้อ10อ่านรวมกันนะครับ1 2 3 สุดท้ายนี้จงเข้มแข็งโดยเป็นเจ้าเป็นเจ้าและไอ้พระภาพของพระพระองค์พลังพันจุลานของพระองค์ 우리가 그리스도 주 안에 있는 힘의 능력으로 강해지라는 거예요. แล้วพลังจากพระองค์นะครับเราก็เข้มแข็งได้ 약하기 때문에 자꾸 무너진다는 거예요. เราก็ไม่มีแรงนะครับแล้วก็พังง่าย 여러분 지난주에 홍수를 겪었는데 만약에 그 홍수가 이렇게 오더라도 어떤 건물 아주 튼튼하고 아주 강하게 지었으면 그 정도 홍수에도 끄떡없겠죠. 그걸 높이 쌓았다라면 비가 이 정도 오는 것도 문제가 없겠죠. ๆถ้ามีตึ้งนะครับเวลาน้ำท่วมมาใช่ไหมครับทำแข็งดีสูงดีแค่น้ำท่วมแค่นั้นก็ไม่พังอะไรเลย 약해지기 때문에 홍수가 쓰는 대로 쓸려버리는 거고 약하기 때문에 강 앞에서 주저하는 거고 약하기 때문에 불 앞에서 두려워하는 거예요. ก็ไม่แข็งแรงนะครับเวลาโดนมาอะไรก็พังง่ายๆนะครับ 그래서 강건해져라. เพราะฉะนั้นต้องเข้มแข็งเลย 강해져라. ต้องเข้มแข็ง 아멘. 강해져라. ต้องเข้มแข็งครับ 어떻게 강해질까? ทำยังไงได้เข้มแข็งเหรอครับ 그럼 11절 읽어봐요. ข้อ11อ่านด้วยนะครับ1 2 3 จงสวมเป็นผ้าพันคำของพระเจ้าเพื่อจะสามารถต่อสู้กับไม้ของมารได้ เมน 자, 강해져서 먼저 뭐 합니까? 마귀의 관계를 능히 대적해라. เพราะฉะนั้นเราก็เข้มแข็งแล้วอะไรครับโต้สู้กับมันซะท่าน 우리가 겪는 홍수의 문제, 불의 문제를 통해서 마귀가 또 들어와서 내 머리를 혼란스럽게 เรา 만들거든요. ก็ 그것을 대적할 수 있을 만큼 강해지란 เรา 말이에요. อุปสรรคมาใช่ไหมครับเราก็จิตใจอ่อนแอเวลานำมันสตันเข้ามา แต่ว่าเราก็พระวิญญาณจะจ้อมกันเราก็แข็งแรงแล้วก็มันสตันได้โต้สู้ได้ 문제는 누구나 다 겪어요. 문제는 누구나 다 겪는데 문제는 어떤 사람이나 다 겪는데 문제 앞에서 허물어지냐 허물어지지 않느냐는 것은 내가 강하냐 약하냐 이 문제예요. โดนปานะทุกคนก็เหมือนกันนะครับแต่ว่าบางคนก็ล้มบางคนก็ยืนได้ยังไงนะครับแข็งแรงหรือเปล่า 모든 사람들이 다 홍수 겪었죠. ทุกคนก็อยู่ที่ซัมปาเลียงโดนน้ำท่วมใช่ไหม 2주 전에 여기 치앙마이에 살면서 홍수 안 겪은 사람 없죠. เพราะว่าอยู่ที่คนเชียงใหม่นะครับไม่มีใช่ไหมครับโดนทั้งหมดเลย 모든 사람 다 겪는 거예요. โดนทั้งหมดเหมือนกัน 근데 홍수 때문에 생각이 무너지는 사람이 있고 홍수 때문에 생각이 무너지지 않는 사람이 있다는 거예요. แต่ว่าบางคนนะครับโดนน้ำท่วมแล้วก็เสียละแล้วก็เสียใจตลอดไปแต่ว่าบางคนก็ไม่ได้ทำความสะอาดสั่งไหม 우리가 홍수 같은 문제를 모든 사람은 다 겪어요. เพราะว่าป้าเราเป็นแล้วโดนทุกคนก็เหมือนกัน 근데 문제 때문에 무너지는 사람이 있고 문제 때문에 무너지지 않고 여전히 이 끄떡없는 사람이 있다는 거예요. แต่ป้าโดนป้านะครับบางคนก็ล้มไปก็ตลอดแต่บางคนก็ยืนแล้วก็แข็ง 뭐가 문제라는 거예요? 홍수가 문제가 아니라 내가 약하냐 내가 강하냐 이 문제라는 ป้า 거예요. นาคืออะไรครับน้ำท่วมหรอครับไม่ใช่ตัวเองนะครับแข็งแรงหรือไม่แข็งแรงแค่นั้น 우리를 엄습하는 어떤 문제도 그런 홍수가 문제가 아니라 내가 약하냐 내가 강하냐 이 문제라는 โด 거예요. นป้านาก็อันนี้ก็ไม่เกี่ยวกับป้านานะครับ 그래서 우리가 ตัวเองก็แข็งแรงหรือไม่แข็งแรงแค่นั้น 우리가 강해져서 관계를 능히 대적할 수 있을 만큼 강해지라는 เพ 거예요. ราะฉะนั้นเราก็ต้องแข็งแรงก็โต้สู้กับมันซะท่าน อาเมน
그 강해지는 방법이 뭡니까? 하나님의 전신갑주를 입어라. วิธีการคืออะไรครับยุทธภัณฑ์ของพระเจ้าใส่เลย 무장을 해라. ตรงป้องกันเอาของพระเจ้าด้วย 한국 남자들은 이 무장을 한다는 것이 무슨 말인지 금방 알아요. เกาหลีผู้ชายนะครับเป็นเอาของแล้วก็ยุทธภัณฑ์คืออะไรก็รู้แล้ว 군대 갔다 왔기 때문에 이 무장한다는 것이 뭔 줄 เพ 알아요. ราะว่าเป็นทหารมา 이 ดู 철모도 쓰고 ใส่หมวกแรก 군복도 입고 แล้วก็ใส่เสื้อก๊อฟ 허리띠도 차고 แขนขาด 그다음에 군화도 신고 แล้วก็รองเท้า 자 이런 것들을 무장하란 말이에요. แล้วก็ตรงเอาของด้วยแล้วก็ 이렇게 무장해서 ดี 강해지란 แล้ว 말이에요. ก็แข็งแรงเลย 하나님의 전신갑주로 무장해서 강해지는 เรา 거예요. ยุทธภัณฑ์ใส่ของพระเจ้าแล้วก็แข็งแรงเลย 자, 그 전신갑주에서 뭘 말하냐면 14절 보면 진리의 허리띠를 떼어라. ก็ซาจะทำเข้มข้าใส่เลย14นะครับ 허리띠를 진리로 이 허리띠를 삼아라. เข้มข้าเขาซาจะทำเลย 진리가 뭡니까? 변하지 않는 하나님의 뜻이에요. ซาจะทำคืออะไรก็ไม่เปลี่ยน คือ นำพระทัยของพระเจ้า 그 진리로 허리띠를 삼아라. ก็ยุทธภัณฑ์เข้มข้าก็เป็นนั่นเลย 사실 근데 그 진리가 어디에 들어가는 거예요? แต่ว่าซาจะทำก็อยู่ที่ไหน 우리의 생각 안에 들어가는 ความคิด 거죠. เราครับ 진리가 내 생각 안에 드는 거죠. ความคิดเราครับ 그 다음에 의의 호신경을 붙여라 그래요. ความจับท่ามอยู่ที่ป้องกันหน้าอกนะครับ 가슴을 지킬 수 있는 그 선수들이 태권도 같은 싸움을 하면 앞에 보호할 수 있는, 그리고 로마에서 칼로 찔릴 때 이걸 방어할 수 있는 갑옷을 입죠. 그것을 입으라 그래요. 가슴을. เวลาเล่นเทควันโดนะครับใส่ป้องกันหน้าอกได้ด้วยใช่ไหมครับ 그래서 의로 그것을 삼으라는 거예요. แล้วก็ความชอบธรรมอยู่ที่ป้องกันหน้าอก 불의함이 아니라 의로움으로. ไม่ใช่ความชอบธรรมนะครับ 의로움도 이 머리에 들어가 있는 ควา 거예요. มชอบธรรมอยู่ที่ไหนอยู่ที่สมอง 그 다음에 평안의 복음으로 신을 신어라. สันติสุขเป็นรองเท้าสันติสุขใส่เลย 복음도 이 생각 안에 들어가는 거예요. ก็เข้าดีอยู่ที่ไหนครับอยู่สมอง 모든 것에 믿음의 방패를 가져라. ตรงโล่อยู่ที่ความเชื่อนะครับ 믿음도 이 생각 안에 들어가는 ความ 거예요. เชื่อตรงมาจากอยู่ที่สมอง 구원의 투구를 가져라. 구원의 확신으로 무장. 난 구원받았어. 이 확신을 가져라. ความหมวกแรกเป็นความรอดนะครับอยู่ที่ไหนอยู่ที่สมอง 이것도 내 생각의 เรา 영역이야. ความคิดอยู่ที่ไหน 성령의 검, 곧 하나님의 말씀을 가져라. ดาบของพระวิญญาณบริสุทธิ์하나님의 말씀이가 파와자나 콩파자 오체미가 유티나이 이 말씀도 내 생각 안에 들어가는 거예요. 파와자 파와자나 콩파자 유티ความคิดเราครับ 성경이 말씀하시는 건 성경 말씀하시는 건 우리가 구원을 받고 하나님의 형상이 효약되어지고 하나님의 형상이 회복되어지고 하나님의 모양 따라서 생명이 되는 것은 이 생각 안에서 싸워야 되는 거예요. เพราะฉะนั้นเราต้องสู้ที่ไหนกับความคิดเราเพราะฉะนั้นเราพระรักษาของพระเจ้านะครับนิสัยมนุษย์เป็นการกู้ขึ้นได้ว่าต้องต่อสู้กับความคิดตัวเอง 아무 생각이나 막 하지 말고 하나님이 원하시는 생각, 성경이 원하시는 생각, 그 생각을 자꾸 해야 되는 ความคิดอะไรก็ได้ห้ามทำแบบนี้นะครับพระรักษาของพระเจ้าความคิดแบบนี้นะครับ 그 싸움에서 이겨야 되는 거예요. เราต่อสู้ต้องเอาชนะแบบนั้นด้วย 그럴 때 어떤 일이 일어난다고? เวลานั้นขึ้นอะไรนะครับ 성령께서 우리에게 พระ 임하신다. วิญญาณบริสุทธิ์จ้อมเรา 정확히 말하면 성령께서 우리에게 임하시기에 아주 좋은 환경, 좋은 생각이 되는 거예요. สถานการณ์เราความคิดที่เป็นนั่นนะครับพระวิญญาณบริสุทธิ์จ้อมง่าย 그 다음에 18절 봐요. 18นะครับ18 18절 읽어봐요. 시작. 1 2 3 จงอธิษฐานในพระวิญญาณทุกเวลาโดยการอธิษฐานและการวิงวอนทุกอย่างก็เห็นว่าจงต้องระวังด้วยความด้วยการวิงวอนเพื่อทำให้ประชาชนทุกคนอยู่เสมอ 모든 기도와 간구를 하라고 그러죠. อธิษฐานเนี่ยทุกอย่างทุกสิ่งนะครั 할 บ 수 있는 대로 더 기도하고 간구하라는 อ 거예요. ธิษฐานเพิ่มตลอด 자, 어떤 상태에서 이 생각이 하나님 원하시는 생각으로 자꾸 무장되어지고 สถานการณ์แบบไหนนะครับพระวิญญาณจ้อมก่อน 내가 하나님의 생각과 다른 생각을 갖고 있어 기도하면 아무 소용이 없어요. ก็ความคิดไม่เหมือนกับพระเจ้าอธิษฐานเยอะๆอันนี้ก็ไม่มีประโยชน์เลย 하나님의 생각과 내 생각이 일치가 돼요. ความคิดพระเจ้ากับความคิดตัวเองก็ 그리고 이제 ถูก 기도하는 거예요. แล้วก็อธิษฐาน 기도하는 거, 하나님께 구하는 อ 거예요. ธิษฐานแล้วก็ขอ 성령께서 우리에게 임하시는 เวลา 거예요. นั้นพระวิญญาณบริสุทธิ์จ้อม 이때 우리는 하나님의 사람들, 하나님의 모양이 회복되어지는 성령의 사람들이 되는 เว 거예요. ลานั้นการกุศลพระรักษาของพระเจ้าแล้วก็เราเป็นพระวิญญาณบริสุทธิ์จ้อมเราแล้วเราก็ผู้มีชีวิตได้ 이럴 때 기도한 대로 응답되어질 일들이 나타나는 เว 거예요. ลานั้นอธิษฐานก็คำตอบเร็วมาก 아멘.
자, 우리가 2월 달에 다시 만날 건데 แล้วเดือนกุมภานะครับเราก็พบกันใหม่ 여러분들은 우리 선교사님들과 함께 이 싸움을 해야 되는 거. 하나님의 생각과 내 생각이 일치되어지는 싸움. จนถึงพบกันไหมนะครับพี่น้องทุกๆคนนะครับต้องต่อสู้กับความคิดนะครับ 내 생각은 하나님의 생각과 다른 생각을 하고 있는데 아무리 원해도 되지 않아요. แล้วความคิดเรากับความคิดพระเจ้าไม่ถูกต้องกันนะครับอะไรก็อธิษฐานหลายชั่วโมงนะครับคำตอบไม่ได้เลย 왜 줄 알아요? 왠 줄 알아요? 성령님이 우리에게 안 오시기 ทำไม 때문에. ล่ะครับพระวิญญาณบริสุทธิ์จ้องเราก็ไม่ได้ 성령님이 오셔야지만 내가 기도한 대로 내가 원하는 대로 되는데 성령께서 안 오시니까 아무것도 안 되는 거예요. พระวิญญาณบริสุทธิ์แสดงมาเรานะครับเราก็ทำได้ 성령과 같은 생각을 안 하면은 성령이 오시지 않아요. เพราะเราความคิดไม่เหมือนพระวิญญาณบริสุทธิ์นะครับพระวิญญาณแสดงมาเราไม่ได้ 성령님과 같은 생각을 해야지만 성령님이 오셔요. ความคิดเหมือนพระวิญญาณบริสุทธิ์นะครับพระวิญญาณจะเข้ามาเราได้ 그리고 성령님께 구한 그 기도한 대로 주님께서 우리에게 오셔서 기도한 대로 응답될 일들이 เว 나타나죠. ลานั้นเราก็ข้ออะไรก็ได้อธิษฐานอะไรก็ได้พระเจ้าคำตอบเร็วเรียบร้อย 두 가지를 해야 되는 거예요. ตรงสองอย่างนะครับ 생각을 해서 하나님과 같은 생각을 해요. ความคิดเนี่ยเหมือนพระลักษณะของพระเจ้า 왜 이 생각이 이렇게 중요한 사람 생각하는 대로 하거든. ทำไมความคิดสำคัญนะครับมันเมื่อไรก็ได้คิดเลยก็ทำแบบนั้นเลย 내가 죄질 생각을 자꾸 하면 죄를 져요. คิดทำบาปนะครับก็ทำบาปเลย 내가 의로운 생각을 자꾸 하면 의를 행하게 돼요. ความคิดความชอบธรรมนะครับเราก็ทำความชอบธรรม 이 생각을 하나님과 생각과 같은 생각을 해야 되는 거예요. เพราะฉะนั้นเราความคิดนะครับความคิดพระเจ้าอัน 그리고 เดียวกันเลย 기도할 때 성령님이 오셔서 우리에게 임하셔서 우리가 기도한 대로 다 응답해주는 구원의 역사들이 나타나지는 거예요. เวลานั้นพระวิญญาณบริสุทธิ์จ้องเราอธิษฐานแบบไหนก็ได้พระเจ้าคำตอบและก็สำเร็จเรียบร้อยครับ 이때 물 가운데 지나도 물이 우리를 삼키지 못하고 เวลานั้นเราก็ผ่านน้ำนะครับจมไม่จมน้ำ 불 가운데 지나도 불이 우리를 불사르지 못하고 เวลาไฟไหม้เข้าไปนะครับไม่เผาเลย 하나님께서 우리를 지켜주시고 살려주신 은혜를 받고 แล้วพระเจ้าปกป้องและเรามีให้มีชีวิตนะครับได้พระคุณพระ 길이 เจ้า 열려지는 이 은혜를 받고 เปิดทางในพระคุณพระเจ้า 나를 괴롭혔던 그 문제들을 오히려 내가 먹어버리는 내가 이겨버리는 우리가 마귀의 관계 우리가 이겨버리는 하나님의 그 용사들로 강해지는 거예요. แล้วเมื่อไรก็ได้เมื่อก่อนนะครับโดนน้ำจมน้ำใช่ไหมครับแต่ว่าพระวิญญาณบริสุทธิ์จ้องเรานะครับอันนี้ก็น้ำตากินได้ด้วยแล้วก็ต่อสู้กับมารซาตานเอาชนะได้ด้วยครับ 한국말에 헛다리 긁지 말라고 그래요. นี่สุภาษิตของเกาหลีนะครับแต่ผมก็คานเข้าใช่ไหมครับแต่เพื่อนเกาเพื่อนก็ไม่ได้ใช่ไหม 가려우면 เข้าใจไหมครับ 내 다리가 가려우면 내 다리를 긁어야지. ตัวเองก็คานอยู่ 남의 다리 긁어봐야 아무 소용 없다는 ตัว 거예요. เองคานอยู่ผมก็กำลังจะคานแต่ว่าเก้าอาจารย์ก็อันนี้แบบนั้นไม่ได้เข้าใจไหม 남의 다리 긁지 말라는 거예요. ห้ามเกาคนอื่น 이 싸움을 하지 않으면서 내가 생각 안에서 예수님과 같은 생각을 하는 이 싸움을 하지 않으면서 뭐를 하는 것은 전부 다 헛다리 긁는 짓이에요. ไม่ถึงว่าอะไรนะครับ เราความคิดทำบาปอย่างเดียวแล้วก็อธิษฐานทำไมพระเจ้าไม่คำตอบอันนี้เดียวว่าตัวเองก็คานแต่เก้าคนอื่น 남의 다리 긁지 말라고요. ห้ามเกาคนอื่นนะครับ 싸워야 될 것들을 싸워야 되는 거예요. ต้องสู้คืออะไรต้องต่อสู้ตลอด 아까 하마르티아라는 말을 했어요. 활을 쏴서 화살이 정확하게 꽂히게 하는 거. เมื่อกี้ก็ทำบาปคืออะไรกับฮามาเทียใช่ไหมครับเวลาลูกศรก็ถูกต้องเข้าไปที่นั่น 활을 쐈는데 안 꽂히면 아무리 쏴도 소용없는 거예요. อันนี้เข้าใจไหมครับตอนนี้เวลาลูกศรนะครับต้องตรงนี้แต่ที่นั่นที่โน่นที่นี่ก็ไม่มีประโยชน์อะไรเลย 하나를 쏘더라도 꽂히게 쏘야 되는 거예요. อันเดียวก็ลูกศรอันเดียวนะครับต้องถูกต้องกับเข้าได้ด้วย 하나를 쏘더라도 꽂혀야 되는 อัน 거예요. เดียวลูกศรนะครับต้องถูกต้องที่นั่นด้วย 꽂히려면 이 생각의 싸움을 반드시 해야 되는 เพราะฉะนั้นเราก็ต้องสู้กับความคิดตัวเองก่อน 거예요. 성령님과 일치되지 않는 생각을 하면서 딴 거 아무리 해도 소용이 없는 거예요. ความคิดไม่ถูกต้องกับพระวิญญาณบริสุทธิ์ครับทำนี้ทำโน้นทำโน้นก็ไม่มีประโยชน์อะไรเลย 하나님의 성격과 내 생각이 같아지는 상태에서 내가 기도할 때 하나님이 다 응답해 พ 주십니다. ระลักษณะของพระเจ้ากับความคิดตัวเองก็ถูกต้องกันเวลาอธิษฐานนะครับพระเจ้าคำตอบเร็วมากครับ 아멘. อาเมนไหมครับ 이 싸움 하시기를 축복합니다. ต้องต่อสู้แบบนี้เลยนะครับ 또 2월 달에 우리들 건강한 모습으로 더 행복한 모습으로 다시 만나십시다. แล้วก็พบกันใหม่บอกว่ากุมภานะครับแล้วก็สุขภาพแข็งแรงพระเจ้าอวยพรนะครับ 헛다리 긁으면 안 돼요. ห้ามเกาคนอื่นนะครับ 남의 다리 긁지 말고 정확하게 할 것을 해야 되는 거예요.
ห้ามเก่าคนหมายถึงว่าเราโตสู้ต้องคิดตัวเองก่อน 그래서 기도한 대로 응답되어지는 하나님의 구원이 강하게 나타날지는 우리들 되기를 축복합니다. ไอ้ไว้พอนะพระเจ้านะครับคำตอบทุกๆคนนะครับเร็วมากนะครับ